공개하는 거 하는 거. 나 공개하는 거. 하나씩 해야 재밌지. 자, 하나. 여러분 그래 양심이 이거 진짜. 이거 어차피 길어가지고. 예. 갑시다. 네, 가겠습니다. 다음 문제. 제가 정답지를 공개해볼게요. 자랑 안 했어? 너한테. 미리한테 많이 자랑했는데 그리고 유정이는 작업실에 맞아요. 안 올라왔기 때문에 몰랐어. 왜냐면 나한테도 많이 올라오세요. 왜냐면 진짜 너무 감사합니다. 이것도 줄 줄 몰랐네요. 너무 재밌어. 아프다. 저는 이게 자신 없어. 재밌어 인정. 타이밍이 나는 친구예요. 좋았어. 네, 감사합니다. 나 이거는 진짜 어려운 거예요. 이거는 진짜 어려운데. 이건 맞히면